చిన్న పోరలు కస్స కస్స దగ్గుతున్నారని కాఫ్ సిరప్ తెచ్చి తాగిపిస్తున్నారా? అయితే ఈ ముచ్చట జరంత చెవులు పెద్ద చేసి వినాలే అయ్యవ్వలు. ఎంత తొందరగా తక్కువైతే అంత మంచిదని మెడికల్ షాపోలు ఇచ్చిందే తెచ్చి పోసేటోళ్ళు ఇంకింత పైలంగా ఉండాలి. దగ్గు మందుతోని పెద్ద ప్రమాదము. పిల్లలు పీనుగలైతారట. అది దగ్గి దగ్గి పానాలు పోయేటట్టున్నాయని వచ్చిరాని టానిక్లు పోస్తే ఉన్న పానాలు ఉసిపోతాయట. అందుకే తెలంగాణ సర్కారు రిలీఫ్ అనే దగ్గు మందును, రెస్పిఫ్రేస్ టిఆర్ అనే దగ్గు మందులను రాష్ట్రంలో ఎక్కడ అమ్మొద్దని నిషేధం చేసింది. ఈ నడుమ ఔషధ నియంత్రణ ఏజెన్సీ 2 దగ్గు మందులలో కల్తీ జరిగిందని, వీటిని వాడితే ప్రమాదం 10 నిమిషాలల్లో ఇంటి ముంగట ఉంటుందని తేల్చిందట. అందుకే తెలంగాణ సర్కార్ తేరుకొని రెస్పిఫ్రేస్ టిఆర్ రిలీఫ్ అనే మందులను బొందల పోసినా పనికిరావని నిషేధం పెట్టింది. కాబట్టి ఇప్పటికైనా అయ్యవ్వలు ఆలోచన చేయుండ్రి. మెడికల్ షాపోలు ఏది చేతిలో పెడితే దాన్ని పట్టుకొచ్చి పిల్లలకు మూతల కొద్ది దాపిచ్చుడు ఆపుండ్రి. డాక్టర్ చెప్పిన మందులనే వాడుండ్రి. సొంత వైద్యం చేసి పిల్లలను ఆగం చేసుకోకుండ్రి. రిలీఫ్, రెస్పిఫ్రేస్ టిఆర్ అనే మందులను యాది పెట్టుకొని వీటిని ముట్టకుండ్రి. లేకుంటే మీ పిల్లల భవిష్యత్ బర్బాద్ అవుతుందని అంటుండ్రు. దగ్గు మందుతో ప్రమాదం అని తెలిసిన వాళ్ళంతా.